އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ޔޫޓިއުބް ޕްލޭލިސްޓުގަ މި ގަސްތު ކުރަނީ ސްކެޗަޕް ބޭނުންކޮށްގެން ގޭގެ މަރާމާތުގެ އެސްޓިމޭޓް ހަދާނެ ގޮތް ކިޔާދިނުމުގެ ނިޔަތުގަ. އަޅުގަނޑު 3D މޮޑެލިން ކަންތައްތައް ހޮބީއެއް ގޮތަށް ކުރަމުން ގެންދަނީ. ދެން އެކަން ކުދި ވަޑާން ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑު ސްކެޗަޕް ކަހަލަ އެޕްލިކޭޝަންސް ބޭނުން ކުރަން. ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ބޭނުން ކުރީ ސޮލިޑް ވަރކްސް. އެކަމަކު މި އޭގެން ވިޔަފާރިއެއް ގޮތަށް އެކަންތައް ކުރަން ދަސްކުރަން ބޭނުން ވާތީ އަޅުގަނޑަށް ސޮލިޑް ވަރކްސް އެފޯޑް ނުކުރެވޭތީ، ވަގު އެޕްލިކޭޝަނަކު އަޅުގަނޑު ބޭނުމެއް ނޫން ވިޔަފާރިއެއްގަ ބޭނުން ކުރާކަށް. އެހެން އެފޯޑް ކުރެވޭ އެއްޗަކަށް ބަލާފަ އަޅުގަނޑު ގަސްތު ކުރީ ސްކެޗަޕަކީ ވަރަށް ރީޒަނަބަލް މިޑްލް ގްރައުންޑެއް ކަމަށް. އެއީ އޭގެ ފްރީ ވަރޝަން މިވަގުތު މި ސީރީސްގަ ބޭނުން ކުރާނެ. ތިބޭފުޅުން ދޭނެ ވެސް ޕޭމަންޓެއް ދޭކަށް. އެކަމަކު ހަމައެކަނި ޑިސްއެޑްވާންޓޭޖަކީ ފްރީ ވަރޝަންގަ އޮންލައިންކޮށް އިންނަން ޖެހޭނެ. އެހެން ބްރައުޒަރ ބޭނުންކޮށްފަ އިންޓަރނެޓް ބޭނުންވާނެ. މާކަ ފާސްޓް އިންޓަރނެޓް ކަނެކްޝަން ވެސް ބޭނުމެއް ނުވާނެ. އެކަމަކު ވެސް އެހާ ޑޭޓާ ވެސް ބޭނުމެއް ނުކުރާނެ. ދެން އެ ތަންކޮޅު ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ. ދެވަނަ ކަމަކީ މި ސްކެޗަޕްގެ ޕެއިޑް ތަންކޮޅެއް ޕްރޮފެޝަނަލް ވަރޝަންގަ އޭތި ޑެސްކްޓޮޕް އެޕްލިކޭޝަނެއް ތިބޭނެ. އަޅުގަނޑު ހަނދާންވަނީ އަހަރަކު 300 ޑޮލަރު ކޮންމެސް އެއްޗެއް އިންނާނެ. އެވެސް ވަރަށް ވަރަށް ރީޒަނަބަލް ޕްރައިސިން އެއް، 3D ކެޑް ޕްރޮގްރާމަކަށް ބަލާފަ، އެހެން ކޮމްޕެނީސްތަކުން ދޭ އެއްޗަކަށް ބަލާފަ. އެކަމަކު މި އަޅުގަނޑު ނުބުނާނެ އެހެން ކޮމްޕެނީސް ދޭ އެއްޗިތަކެއް ހާ ވަރުގަދަ އެއްޗެކޭ ސްކެޗަޕަކީ. ބައެއް ކަހަލަ ކަންތައްތަކުގަ ސްކެޗަޕް ބޭނުންކޮށްގެން ސްކެޗަޕުން މި މީހުން ހަދާފަ ހުންނަ ޕްލަގިންސް ބޭނުންކޮށްގެން ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭ. ދެން ކޮންމެއަކަސް އެއީ ދެން އެހެން ވާހަކައެއް ކަންނޭނގެ. މި ވީޑިއޯގެ ބޭނުމަކީ ކުރުކޮށް އިންޓްރޮޑަކްޝަނެއް ހަދާލުން. ސްކެޗަޕް ހޯދާނެ ގޮތާ، ސްކެޗަޕްގެ ފުރަތަމަ ފައިލް ހުޅުވާނެ ގޮތް. ދެން އަޅުގަނޑަށް ހީވަނީ ދެން އިންނަ ވީޑިއޯއިން ކަންނޭނގެ ގްރައުންޑް ވަރކް ފައްޓާނެ މި ކުރެހުމާ ބެހޭ ގޮތުން. މި ޕްރޮޖެކްޓްގެ ކުރުކޮށް ކިޔާދޭނަން، މި ކުރަން ބޭނުންވާ ކަންތައްތައް ކިޔާދޭނަން. އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ އަޅުގަނޑު ގޭގެ، ގެ އެއްކޮށް ހަދާފަ އިނީމަ ވަކިވަކިން ކުއްޔަށް ދޭން ވެގެން އެ މަރާމާތެއް ކުރަން މި ޖެހެނީ. ދެން އަޅުގަނޑު މި ހުރިހާ ފްލޯސްތަކުގެ ކުރެހުންތަކެއް މަރާމާތު ކުރުމުގެ ކަންތައްތަކެއް މި ވީޑިއޯ ސީރީސް ނުދާނަން. ހަމައެކަނި މި ވަރކް ކުރާނީ ގްރައުންޑް ފްލޯއަށް. ގްރައުންޑް ފްލޯގެ އަޅުގަނޑު ހަދަން ބޭނުންވާ ކަންތައްތައް މި ހަދާނެ ގޮތް. ދެން މި ކުރެހުމުން 3D މޮޑެލްއެއް ބިލްޑް އަޕް ކުރާނެ ގޮތް. ދެން އަޅުގަނޑުގެ ނިޔަތުގަ އަޅުގަނޑަށް ވާގޮތަކީ 3D މޮޑެލްއަކުން މަސައްކަތް ކުރީމަ ކުޑަކޮށް ވިژުއަލައިޒް ކުރަން އަޅުގަނޑަށް ފަސޭހަވޭ. މި އަޅުގަނޑު ދަންނަން ބައެއް ކާޕެންޓަރސް އެމީހުންނަށް ހަމަ ކިޔާދިނީމަ އެމީހުންނަށް ހަމަ އެނގޭ ސިކުނޑީގަ އެމީހުން އެ މޮޑެލް ކުރަން ބޭނުންވާ އެއްޗެއް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ބައެއް ހާލަތްތަކުގަ މި އެބޭފުޅުންނަށް ފަހަރުގަ މިކަހަލަ އެއްޗެއް އެނގުމުން ފައިދާއެއް ކޮށްފާނެ ކަންނޭނގެ. އެކަ މީހުން ބޭނުންވާ ކަންތައްތައް ތަފާތު ކަމެއް ކުރަން ބޭނުންވާއިރުގަ، ކޮންސެޕްޓް ޑިޒައިން އެހެން ގޮތަކަށް ބުނާނަމަ ހަދާއިރުގަ ފަހަރެއްގަ ފައިދާ ކޮށްފާނެ ކަންނޭނގެ މިކަހަލަ އެޕްލިކޭޝަނެއް އެނގުން. މި ކޮންމެއަކަސް މީގެން ކޮންމެސް އެންމެ ބޭފުޅަކަސް މީގެން ފައިދާ ކޮށްފި ދެން އަޅުގަނޑު ވަރަށް އުފާވާނެ. އެ މައްސަލައެއް ނޫން. އެންމެ ފުރަތަމަ ކަމަކީ ސްކެޗަޕްގެ، hold on, give me a sec. ސްކެޗަޕްގެ އެކައުންޓެއް ހުޅުވާނެ ގޮތް ކިޔާދިނުން. އެހެންވީމަ އަޅުގަނޑު މި ފުރަތަމަ ކަމަކީ ސްކެޗަޕް ވެބްސައިޓަށް ދިޔުން. sketchup.com. ތިބޭފުޅުން ބޭނުންވަންޏާ ހަމަ ވަގުތުން ޓްރައި ސްކެޗަޕަށް ދެވިދާނެ. އެކަމަކު އަޅުގަނޑު މި ކުރަން މި ބޭނުންވާ މަސައްކަތް ސޭވް ކުރަމުން ދާތީ ތިބޭފުޅުން ޓްރިމްބަލް އެކައުންޓެއް ހަދަން ވާނެ. އެހެން ފަހަރުގަ ތިބޭފުޅުން މި ސްކެޗަޕް ބޭނުން ކުރަމުން އަޅުގަނޑު މި ވީޑިއޯ ސީރީސް ބަލަމުން ސީދާ މަސައްކަތެއް ކުރަމުން ދަންޏާ ރަނގަޅު މި އަނެއް އަޅުގަނޑު ހަދާނެ ގޮތަކީ މި ވީޑިއޯގަ ލިންކެއް ބޭންދާނަން އަޅުގަނޑު މި ބޭނުން، މި ވީޑިއޯ ނޫނީ މިއަންނަ ވީޑިއޯ ކަންނޭނގެ ފުރަތަމަ ފައްޓާ ފައިލްގަ ކަންނޭނގެ އޭތި ލާނެ. އަޅުގަނޑު ލާނަން އެ ގްރައުންޑް ފްލޯގެ ކުރެހުން. އެހާ ބޮޑު ފައިލެއް ވެސް ނޫން، އެ ވަރަށް ކުޑަކުޑަ ފައިލެއް. ލާފަ، އެހެން ތިބޭފުޅުން އޭތި ބޭނުންކޮށްގެން، ޔޫ ނޯ، ކުރަހަން ބޭނުން، އަމިއްލަ ކުރަހަން ބޭނުން ވަންޏާ. ސޯ، މިތަނުގަ ކަނާ، ޓޮޕް ރައިޓް ކޯނަރގަ، މި މަތީ ކަނާ ކޯނަރގަ ސައިން އިން ބަޓަނަށް ފިއްތާލަން. މިތާ ލިޔާނީ ތިބޭފުޅުންގެ އީމޭލް އެޑްރެސް. ވެލިޑް އީމޭލް އެޑްރެސް ބޭނުންވާނެ، އެ ބޭފުޅުން ބޭނުންވާނެ އެކްޓިވޭޝަން އީމޭލް ފޮނުވަން. މާގުން އެގްޒާމްޕަލްއަކަށް ލިޔެދާނަ، example myemail@gmail.com. މިސާލަކަށް އިނގޭތޯ. މި އަސްލު އީމޭލެއް ނޫން، އެކަމަކު މި ސާމްޕަލްއެއް. މިހާރު މިހެން ޖެހީމަ އެ ޓްރިމްބަލް ވެބްސައިޓުން އެ ބުނާނެ މި އީމޭލް އެޑްރެސްގެ ނެތޭ އަދި އެކައުންޓެއް ހަދާފަކައެއް. އެހެންވީމަ ސައިން އަޕް ކުރަންށޭ ޖެހޭނެ. އެހެންވީމަ ތިބޭފުޅާގެ ފަސްޓް ނޭމް، ލާސްޓް ނޭމް، ޕާސްވާޑެއް އިނގޭތޯ؟ އެ ޕާސްވާޑް ޖެހޭނެ މި ގަވާއިދުތަކުގަ ފެތެން. ޕާސްވާޑެއް ލިޔެފަ، I'm not a robot ޓިކް ކޮށްފަ، ދެން އަންނާނެ ކޮންމެސް މެޗް ކުރާ މި ކަންތައްތަކެއް ކުރަން، އެކަންތައް ކޮށްފަ، ކްރިއޭޓް އެކައުންޓެއް ހަދާނެ. ދެން އެ އެކައުންޓް ހެދުމަށްފަހު، އެންމެ ފުރަތަމަ ކުރަންވާނެ ކަމަކީ ތިބޭފުޅާގެ އީމޭލް އެޑްރެސް ގޮސްފަ ލިބޭނެ ޓްރިމްބަލްގެ އީމޭލް ލިބޭނެ އެކްޓިވޭޝަން އީމޭލް. އޭގެ އިންނާނެ އެކްޓިވޭޝަން ބަޓަން. އެއަށް ކްލިކް ކޮށްލީމަ ދެން ތިބޭފުޅާގެ އެކައުންޓް އެކްޓިވޭޓް ވީ. އެހެން ހެދުމަށް ފަހު ދެން ސްކެޗްއަޕް އަޅުގަނޑު ދެން ވަންނާނަން ނެކަ ސްކެޗްއަޕް. އެކަމް މިފަހަރު މިދަނީ އަޅުގަނޑު ސައިން އިން ކޮށްފަ އިން ސްކެޗްއަޕް އެކައުންޓަށް. މި ވީޑިއޯ ސީރީސް އަޅުގަނޑު ބޭނުން ކުރާނެ ސްކެޗްއަޕް އެކައުންޓަށް. ދެން މިތަނުން ސައިން އިން، އެކްޓިވޭޓް ކުރުމަށް ފަހު ސައިން އިން ކުރީމަ މީތި އިންނާނެ މިގޮތަށް މިހާރު ފެންނަން ތިބޭފުޅާ ސައިން އިން ކޮށްފަ އިން އީމޭލް އެޑްރެސްއާ މި ބައިތައް. ދެން އެންމެ ފުރަތަމަ ކުރާނެ ކަމަކީ، މިވަގުތު މައި އެޕްސްއަށް ގޮސްފިއްޔަކާ އެއްވެސް އެއްޗެއް ނުފެންނާނެ. އެއީ އެއްވެސް އެޕެއް، އެއްވެސް ސަރވިސްއެއް އެޑް ކޮށްފަ ނެތީމަ. އެންމެ ފުރަތަމަ ކުރާނެ ކަމަކީ ހަމަ ހޯމް ޕޭޖްގަ އިނދެފަ، ޕްރޮޑަކްޓްސް ޓެބް ފިއްތާލާފަ، މިތާ މިއިނދެ ސްކެޗްއަޕް ފްރީއަށް ފިއްތާލަބަ. އެދެ މިވަގުތު މި ސްކެޗްއަޕް ފްރީ ބޭނުން ކުރާތީ. ދެން ސްޓާޓް މޮޑެލިން ފިއްތާ. އަދި އިރުކޮޅެއް ފަހުން ތިބޭފުޅުންނަށް ފެންނާނީ މި ވިންޑޯ. މީ ތިބޭފުޅާގެ ސްކެޗްއަޕް ފްރީ ވަރޝަންގެ ހޯމް ވިންޑޯ އިންނާނެ ގޮތް. ސްކެޗްއަޕްގެ އިންނާނެ ޕެއިޑް އޮންލައިން ވަރޝަން އެއް ވެސް. އެއީ އެންމެ އަގުބޮޑު އެއްޗެއް ނޫން. އޭގެ މި ފްރީ ވަރޝަން ވެސް ބައެއްކަހަލަ ފަންކްޝަންސްތައް، ފީޗާސްތައް ހުންނާނެ އޮފް، ނުލިބި، އެ އެއްޗިތައް ހޯދަން ޖެހޭނެ ޕޭ ކުރަން. އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ކަންތައްތަކަށް ސްކެޗްއަޕް ފްރީ ބޭނުންކޮށްގެން ކަންތައްތައް ކުރެވޭނެ. އެހެންވީމަ މި އިންޓަފޭސް ކުރުކޮށް ކިޔާދެން. ދެން ވާތް ފަރާތު މި ތިބޭފުޅާގެ އެކައުންޓާ އެއްޗިތައް. މި 3D ވެއާހައުސް އެއީ ތިބޭފުޅާ ކުރާ ބައެއް އެއްޗިހި މީހުންނަށް ޝެއާ ކުރަން ބޭނުންޏާ މިތަނުން ޝެއާ ވެސް ކުރެވޭނެ. އަޅުގަނޑު ހަނދާން މީގެން އިންނާނެ ކަންނޭނގެ މި ޕަބްލިކް ޝެއާ، އެހެން މީހުން ޝެއާ ކޮށްފަ ހުންނަ ފައިލްސް ވެސް ތިބޭފުޅުންނަށް ބޭނުން ކުރެވޭނެ ފްރީ އެއްޗިހި ކަމަށް ވައްޖިއްޔާ. އެހެންވީމަ ފުރަތަމަ ކަމަކީ ހިނގާ ފައިލެއް ކްރިއޭޓް ކޮށްލަން. އޭރުން ހަމައެކަނި ނެވިގޭޓް ކޮށްލަން ކިޔާދީފަ ދެން މިއަދު ހުއްޓާލާނެ. މިއަށް ކްލިކް ކޮށްލީމަ އަރާނެ އޮޕްޝަންސްތަކެއް، ކޮންކަހަލަ، ކޮން މެޝަމަންޓްސްތަކެއް އެ ބޭނުން ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުގެ މި ކުރެހުމަށް މި ބޭނުން ކުރަން މި ބޭނުން ވަނީ ފީޓް އެންޑް އިންޗަސް އެއީ. ދެން މި ކަންތަކަށް ކްލިކް ކޮށްލީމަ މި ފެންނާނެ އިންޓަފޭސްއަކީ. މީ ސްކެޗްއަޕް ފްރީ އިންޓަފޭސް. ވާތް ފަރާތުގަ މި ފެންނަނީ ތިބޭފުޅާގެ ޓޫލްސްތައް، ބޭނުން ކުރާ ހުރިހާ ޓޫލްސްތަކެއް. ކަނާތް ފަރާތު މި ފެންނަނީ ދެން ފީޗާސްތައް، ގޮތަށް ބުނެވިދާނެ މި ވަކިވަކިން އަޅުގަނޑު ހުރިހާ އެއްޗެއް ކިޔައެއް ނުދޭނަން. އަޅުގަނޑު މި ކޮންމެ ފަންކްޝަނެއް ވެސް ކިޔާދޭނީ އެ ބޭނުން ކުރަންވީމަ. ފަހަރުގަ އަޅުގަނޑުމެން މި އެސްޓިމޭޓް ހަދަން ނިންމާއިރު ވަރަށް ގިނަ ބައިބައި ބޭނުން ވެސް ނުކޮށްފާނެ. އެކަމަކު އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއީކީ މައްސަލައެއް ހެނެއް އެއީ. އަޅުގަނޑު ތަންކޮޅެއް އުނދަގޫވާ ކަމެއް މި ކިޔަވަދިންއިރުގަ މި ދޭ ގޮތަކަށް ނޫން މި ވީޑިއޯ ސީރީސް މި ހަދަން ބޭނުންވަނީކީ. އެއީ ވާގޮތަކީ ކިޔަވަދޭއިރުގަ ބައެއް ފަހަރު އެކައްޗެއް ރިޕީޓް ކޮށްފަ ދެތިން ފަހަރަކު. އެކަމު ވީޑިއޯއެއްގަ ތިބޭފުޅާއިން އެއްޗެއް މި ނޭނގިއްޖިއްޔާ ހަމަ ރިވައިންޑް ކޮށްލާފަ އަނެއްކާވެސް އެ ތަންކޮޅު ބަލާލެވޭނެ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ޖެހޭނެ މި ފަހަރަކު އޭތި ކިޔާދޭން. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުގެ ޕޮލިސީއަކީ އެންމެ ފުރަތަމައިނުން ފައިލް ސޭވް ކުރުން. އެހެންވީމަ އެތާ މަތީގަ އިނދެ އަންޓައިޓަލްޑް ފިއްތާލީމަ ސޭވް ކުރަން ބޭނުންވާނެ ފައިލް ކޮންމެސް ތަނަކަށް. އެހެންވީމަ ކޮންމެސް ޕްރޮޖެކްޓެއް މިތަނުން ނަގަން ޖެހޭނެ. މިތާ ފްރީ ވަރޝަންގެ ނީންނާނެ މަލްޓިޕަލް ޕްރޮޖެކްޓްސްތަކެއް ނެގޭކަށް. އަޅުގަނޑަށް ހަނދާންވަނީ ޕެއިޑް ވަރޝަންގަ ތިބޭފުޅުންނަށް މަލްޓިޕަލް ޕްރޮޖެކްޓްސް ހެދޭނެ. އެއީ މި ސްކެޗްއަޕްގެ އޮންލައިންގެ ދެން އަދި އަނެއް އެޑްވާންޓޭޖްތަކަކީ، ތިބޭފުޅުންނަށް ކޮލެބަރޭޓް ކުރެވޭނެ އެހެން ބޭފުޅުންނާއެކީ. މިސާލަކަށް ކޮންމެ ބޭފުޅަކު ވެސް އެ ބޭފުޅެއްގެ މަސައްކަތް ކޮށްފަ، ޝެއާ ކޮށްފަ އެކަހަލަ ކަންތައް ވެސް ކުރެވޭނެ. އެއީ ދެން ތަންކޮޅެއް މި އެހެން ދާއިރާއެއް ކަންނޭނގެ އަދި. ދެން މި ޕްރޮޖެކްޓް ތެރޭގަ ސްކެޗްއަޕްގެ ފޯލްޑަރެއް ކްރިއޭޓް ކޮށްލާނެ. އެހެންވީމަ އަޅުގަނޑު މި ފޯލްޑަރ މި ކިޔަނީ ހައުސް ރެނޮވޭޝަން. ތިބޭފުޅާ ބޭނުންވަންޏާ ހަމަ މިތަނު މި ފޯލްޑަރ ކްރިއޭޓް ނުކޮށް މި ރޫޓް ފައިލް، މި ޕްރޮޖެކްޓްގެ ރޫޓްގަ ވެސް ހަމަ ފައިލް ސޭވް ކޮށްލެވިދާނެ. އަޅުގަނޑު އޯގަނައިޒް ކުރަން މިގޮތަށް މި ހަދަނީ. ހައުސް ރެނޮވޭޝަން އެކައުންޓް ކްލިކް ކޮށްލީމަ، މި ފޯލްޑަރ ތެރޭގަ އަޅުގަނޑު ދެން މިހާރު މި ލިޔަނީ މި ފައިލްގެ ނަން. ސޮރީ. ރެނޮވޭޝަން ގްރައުންޑް ފްލޯ ވަރޝަން 1. ތިބޭފުޅުން ނުޖެހޭ ވަރޝަން 1 ލިޔާކަށް. ކަމަކު ދެން އެ އަޅުގަނޑު ފައިލްސް ލިޔާއިރުގަ ބޭނުންކުރާ ފައިލެއް މި. V1 މިހާރު އޭގެ މާނައަކީ އަޅުގަނޑު ފުރަތަމަ ވަރޝަންގަ މަސައްކަތް ކޮށްފަ ކުއްލިއަކަށް ހިޔާލެއް އައި މަރުކު ބަލާރޭ މިއަށްވުރެ މާ ރަނގަޅުވެދާނެ އެހެން މިތަން މިހެން ގޮތަކަށް ބަދަލު ކޮށްފިއްޔާ. އެހެން ވެއްޖެ އަޅުގަނޑު ކުރިން ކުރި މަސައްކަތް ބަހައްޓާފަ، އެ ފައިލް އިން ގޮތަށް ބައިންދާފަ، އޭގެން ކޮޕީއެއް ނަގާފަ. ދެން V2 ކިޔާފަ އަޅުގަނޑުގެ އާ ޑިޒައިނަށް ދާނެ. ފަހަރުގައި އެ އާ ޑިޒައިން ރަނގަޅުވެދާނެ ނޫނީ އެ ޑިޒައިން ކަނޑުކޮސް ކަމަށް ވަންޏާ އަޅުގަނޑު އޭތި އަނެއްކާ އެއްލާލާފަ އަނެއްކާ ވަރޝަން 1 އަނބުރާ ދާނެ. ދެން ނިންމާލުމުގެ ކުރިން ކުޑަކޮށް މި، ދެން ނިންމާލުމުގެ ކުރިން މިއަދު ބަލާލާނީ ސްކެޗްއަޕް ނެވިގޭޓް ކޮށްލާނެ ގޮތް. ނެވިގޭޓް ކުރަން ވަނީ ސްކެޗްއަޕްގެ މި 3D ސްޕޭސް އޭ މި ކިޔާ ތަނުގަ މޫވް ކުރާނެ ގޮތް. އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ބައެއް އެޕްލިކޭޝަންސްތަކާ މިސާލަކަށް ޕެއިންޓް ނޫނީ ވާޑް ކަހަލަ އިންޓަފޭސްއެއްގައި އާންމުކޮށް 2D ސްޕޭސްއަކަށް، ފްލެޓް ސްޕޭސްއަކަށް ވެފަ، 3D ސްޕޭސްއަކަށް ނެވިގޭޓް ކުރަން ބައެއް ބޭފުޅުންނަށް އުނދަގޫ ވެދާނެ. އެހެންވީމަ ފުރަތަމަ ހިނގާ މައުސް މޫވްމަންޓްސް ބަލާލަން. މައުސްގެ ލެފްޓް މައުސް ބަޓަނަކީ އެއްޗިހި ސެލެކްޓް ކުރުން، އަދި އެއްޗިހި ޑީސެލެކްޓް ކުރުން. އިނގޭތަ؟ މި ކަމެއް އާންމުކޮށް ދެތިން ގޮތަކަށް ބައެއް ފަހަރު މަސައްކަތް ކުރަން ބައެއް ބޭފުޅުން ބޭނުން ވެދާނެ. މި އާންމުކޮށް އަޅުގަނޑު މަސައްކަތް ކުރާ ގޮތަކީ އަބަދުވެސް ޑެފިނިޓް ސެލެކްޝަންސް. އޭގެ މާނައަކީ އަޅުގަނޑު ވީހާވެސް ބޮޑަކަށް ނުކުރާނަން އެއްޗަކަށް ފިއްތައިގެން ހުރެ އެ މައުސް ދޫ ނުކޮށްލާ ދެން ކޮންމެސް މަސައްކަތެއް ކުރުން. އެކަހަލަ ކަންތައް ވަރަށް ނުކުރާނަން. އޭގެ މާނައަކީ މިސާލަކަށް މި އިންދަ މޫވް ޓޫލް. އިނގޭތަ؟ އަޅުގަނޑު މި އިންދަ މޫވް ޓޫލް ކްލިކް ކޮށްލާނަން. ކޮށްފަ، މީނައަށް ކްލިކް ކޮށްފަ އަޅުގަނޑަށް މި މޫވް ކުރެވޭނެ. މި އެއްގޮތް. އެކަމަކު މިގޮތަކަށް އަޅުގަނޑު ވަރަށް މަސައްކަތް ނުކުރާނަން. އޭގެ ބަދަލުގަ އަޅުގަނޑު މި ކޮންޓްރޯލް Z މި ފިއްތާ. އަނބުރާ އޭތި އިންތަނަށް ދާ. އަޅުގަނޑު އާންމުކޮށް ސްކެޗްއަޕްގެ ޓޫލްސް ބޭނުން ކުރާ ގޮތަކީ، އެއްފަހަރު ކްލިކް ކޮށްލީމަ، އޭތި އެ ގްރެބް ކުރީ މިސާލަކަށް. ދެން ތިބޭފުޅާ އޭތި ބޭނުންވާ ތަނަކަށް މޫވް ކޮށްފަ، ދެން ލެފްޓް ކްލިކް ކޮށްލަން ބޭނުންވަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މީ ތަންކޮޅެއް ރިލެކްސްޑް، އެކިއުރޭޓް، ސްޓްރެސްލެސް ގޮތެކޭ. ބައެއް ބޭފުޅުންނަށް އެކަ މައުސްއަށް ފިތައި އިނދެގެން އޭތި ބޭނުންވާ ތަނަށް ގެންދިޔުމަށްވުރެން އަނެއް ކުރެވޭނެ. ދެން އަދި އަނެއް ކަމަކީ، ފާހަގަވާނެ ތިރީ ކަނާތުގެ އިންދަ ބޮކްސްގަ އޭނދީ ޑިސްޓެންސް ލިޔުން. ސްކެޗްއަޕަކީ މިކަހަލަ ކެޑް ޕްރޮގްރާމްސްތަކުގަ އެންމެ މުހިއްމު އެއްކަމަކީ މެޝަމަންޓްސް ދެއްތޯ؟ މި މިނަކަށް ކަންތައްތައް ކުރުން. އެމަ އާންމުކޮށް އަޅުގަނޑު ބައެއް ހާލަތްތަކުގަ މިހެން އެއްޗިހި މިހެން މޫވް ކޮށްފާނެ އެއްޗަކާ އަނެކެއްޗަކަށް ސްނެޕް ކޮށްލަން ނޫނީ ގުޅުވާލަން އެކަހަލަ ކަމަކަށް މިނެއް ނުޖަހާފާނަން. ކަމަކު އާންމުކޮށް ލައިނެއް ކުރަހަންޏާ، ފޮއްޓެއް ކުރަހަންޏާ، އެއްޗެއް ދަމާލަންޏާ، އެ އެއްޗިހީގެ ދިގުމިންތައް އަޅުގަނޑު ލިޔާނަން މިތާނގަ. އެހެންމަ އެކަންތައްތަކާ ހެދި އަޅުގަނޑު ބޭނުންކުރާ، މި ގިނަ ބޭފުޅުން ވެސް އެޑްވައިސް ކުރާ ގޮތް މި ސްކެޗްއަޕް ނޫނީ މިކަހަލަ 3D ޕްރޮގްރާމްސް ބޭނުން ކުރަން. ދެން ތިބޭފުޅުން ފަރިތަވާ ވަރަކަށް އެނގޭނެ ދެން އެ ކުރަން، އެ އަވަސް ކުރަން ކޮށްލަން ބޭނުންވާ ކަންތައްތަކާ އެކަހަލަ އެއްޗިތައް ދެން ދަސްވަމުން ދާނެ. އެހެންމަ ލެފްޓް މައުސް ބަޓަނަކީ އެއްޗިހި ކްލިކް ކުރުން، ލެފްޓް މައުސް ބަޓަނަކީ މިހިރަ ޓޫލްސްތައް ސެލެކްޓް ކުރުން އެކަހަލަ ކަންތައްތައް. ރައިޓް މައުސް ބަޓަނަކީ ކޮންޓެކްސްޓް މެނިއު އޯޕަން ކުރާނެ ކޮންމެ އެއްޗަކަށް. އަޅުގަނޑު ހުސްތަނެއްގަ ރައިޓް ކްލިކް ކޮށްފިޔަކާ އެހާ ގިނަ އެއްޗެއް ނެތް ދެތޯ ހުޅު ފެންނާކަށް. އެހެން އޭގެ މާނައަކީ ވަރަށް މަދު ކަންތަކެއް މިވަގުތު ކުރެވޭނެ. އެ އޮޕްޝަންސްތަކުގެ ހެރީ. މީނިއަށް ކްލިކް ކޮށްލައިފިޔާ މިހާރު އެބަހުރި ވަރަށް ތަފާތު ކަންތައްތަކެއް. އެހެންމަ މީ އެ ކޮންޓެކްސްޓް މެނިއުއަކީ ރައިޓް ކްލިކް ކުރާ އެއްޗެއްގެ ގޮތުން ތިބޭފުޅުންނަށް އެކި ކަންތައްތައް ކުރެވޭނެ. އެހެންމަ އެއީ ރައިޓް ކްލިކްގެ ބޭނުމަކީ. ދެން އޮތް އެންމެ މުހިންމު ބަޓަނަކީ، އެންމެ އާންމުކޮށް ބޭނުން ކުރާނެ އެއް ބަޓަނަކީ މިޑްލް މައުސް ބަޓަން. އެއީ ހަމަ މާޔާ ވިޔަސް، އެހެން ސޮލިޑްވަރކްސް ވިޔަސް، 3FX ވިޔަސް، އެހެން ކަހަލަ އެޕްލިކޭޝަންސް ވިޔަސް، އެންމެ ގިނައިން މޫވް ކޮށް ނޫނީ މި ތިބޭފުޅާ ބަލާ ވިއު ބަދަލު ކުރަން އެންމެ އާންމުކޮށް ގިނަ އެޕްލިކޭޝަން ބޭނުން ކުރަނީ މިޑްލް މައުސް ބަޓަން. ދެން މިޑްލް މައުސް ބަޓަން ބޭނުން ކޮށްފަ އެހެން ބަޓަނަކާ އެކީގަ މެނިޕިއުލޭޓް ކުރުން. އެހެންވީމާ އަޅުގަނޑު މި ކުރިއަށް ދިޔުމުގެ ކުރިން އެއްޗެއް ކިޔާދޭނަން، އެ ފަހަރެއްގަ ބައެއް ބޭފުޅުން މި އޮޅުން އަޅާފާނެތީ. މީ އާންމުކޮށް މައުސްއެއްގެ މިޑްލް މައުސް ބަޓަނަކީ. މި ވީލްގެ ތެރޭގަ އިންނަ މި ފިއްތާލީމަ މީ މިޑްލް މައުސް ބަޓަނެކޭ މި ކިޔާ ބަޓަނަކީ. އަޅުގަނޑު އިންނާނީ މި މައުސްގަ މިޑްލް މައުސް ބަޓަން މީނދަ ފިތަށް ބަދަލުކޮށްފަ. އަޅުގަނޑު މި އަބަދުވެސް މިޑްލް މައުސް ބަޓަން އެހާވަރަށް ބޭނުންކުރާ މީހަކަށް ވާތީ އަޅުގަނޑު އަބަދުވެސް މައުސް އެއްޗެއް ގަންނައިރުގަވެސް ބަލާނަން އެ ގަންނަ މައުސްއަކީ އަރިމަތިން ކޮންމެސް އެންމެ މަދުވެގެން އެއް ބަޓަން އިންނަ މައުސްއަކަށް ވުން. އަދި އަޅުގަނޑަށް އެ އަރިމަތީގަ އިންނަ ބަޓަންއަށް މިޑްލް މައުސް ބަޓަން މެޕް ކުރެވޭނެތޯ. ދެން އަޅުގަނޑު މި ބޭނުންކުރާ ލޮޖިޓެކް މައުސްގެ ލޮޖިޓެކް އެޕެއްގަ އިންނާނެ އެ އޮޕްޝަންސް އަޅުގަނޑު މައުސް ބަދަލު ކުރެވޭ. ދެން އެހެންމަ އަޅުގަނޑު އާންމުކޮށް މިޑްލް މައުސް ބަޓަނެއް ފިއްތީމަ މި އަރާނީ، އަޅުގަނޑު މި ފިއްތަނީ މިތަނަށް. އެކަމަކު ތިބޭފުޅުންނަށް ފާހަގަ ވާނެ އަޅުގަނޑު މި އަޅުގަނޑު އިނީ އޭތި އޮން ނުކޮށް ދެއްތޯ؟ އޯކޭ، މަޑުކޮށްބައްޗޭ. މި ހަނދާންވެސް ނެތިފަ މީތި އިންނާނެ ކުރާ ކަންތައްތައް ދައްކާލަ ދޭން ވެގެން އެޕްލިކޭޝަނެއް ހޯދާފަ. މަޑުކޮށްބައްޗޭ. އަޅުގަނޑު އެކްޓިވޭޓް ކޮށްލަން. މިހާރު ފެންނަނީ. މިހާރު ފެންނަންތޯ މި ކުރާ ހުރިހާ ކަންތައްތަކެއް ތިރީގަ އިންނާނެ. އަޅުގަނޑު މިސާލަކަށް ލެފްޓަށް ފިއްތައިފިޔާ ލެފްޓް ކްލިކް އެއްކަން، ރައިޓް ކްލިކަށް ފިއްތައިފިޔާ ރައިޓް ކްލިކް އެއްކަން. މިހާރު މިސާލަކަށް މި ފިއްތަނީ މިޑްލް މައުސްއަށް ކަމަށް ވަންޏާ، އޭނދީ މިޑްލް މައުސްއަށް ފިއްތައިގެން ހިފަހައްޓައިގެން ކަން، އޭނދީ މިޑްލް ކްލިކް ހޯލްޑް ކޮށްގެން ކަން. އެހެންވީމަ މި އަޅުގަނޑު މީތި އަރުވާ ސަބަބުގެ އޭރުން ތިބޭފުޅުންނަށް އިތުރަށް މި އެ ކުރާ ކަންތައް އެނގޭނެތޯ. ފަހަރެއްގަ އަޅުގަނޑަށް ހަނދާން ދީގެން ކޮންމެ ކަމެއް ނުކިޔާދެންޏާ މި ތިބޭފުޅުންނަށް އެނގެން އުނދަގޫ ވެދާނެތީ އަޅުގަނޑު އެގޮތަށް އިންނަނީ އެ ދައްކާފަ. އޯކޭ. އެހެންވީމަ މިޑްލް މައުސް ބަޓަންއަށް ފިއްތައިގެން އިނީމަ އިނގޭތޯ؟ އެންމެ ފަހަރު ކްލިކް ކޮށްލިޔަސް ދެން ވަކި މާ ބޮޑު ކަމެއް ނުވާނެ. މިޑްލް މައުސް ބަޓަނަށް ފިއްތައިގެން އިނީމަ ފާހަގަވާނެ މައުސް އައިކަން މިހާރު އެބައިންކަން ކުރެހުން ބަދަލުވެފަ. ފާޑެއްގެ ރަތްކުލައިގެ، ރަތްކުލައިގެ އޭރޯސްތަކަކަށް. ދެން އަޅުގަނޑު މައުސް މޫވް ކޮށްފިއްޔާ، މިއަށް މި ކިޔަނީ ރޮޓޭޝަން ވިއު. މި ކެމެރާ މި ރޮޓޭޓް މި ކުރަނީ. އޯ، ސޮރީ. ސީދާ ރޮޓޭޝަނެއް ނޫން، އެކަމަކު އޯބިޓް ކުރުމެއް، ބޮޑަށް ރަނގަޅުވާނެ އޯބިޓެއް ކިޔާ. އޭގެ މާނައަކީ، ރޮޓޭޝަން އޭގެ މާނައަކީ ސީދާ ކެމެރާ އިންނަ ތަނުން، މިސާލަކަށް އަޅުގަނޑު މި ކިޔާދޭން ވެއްޖެ މިސާލަކަށް މީދީ އަޅުގަނޑު ފޯނު. މީ ކެމެރާ ކުރިމަތި ކަމަށް ވަންޏާ، ރޮޓޭޝަން އެ ބުނުމުގެ މާނައަކީ މި އިން ތަނުން މިހެން އެނބުރުން ދެއްތޯ؟ އެކަމަކު، މީތީގަ އޯބިޓް މި ބުނާ އެއްޗަކީ ކެމެރާ ކުޑަކޮށް މި އެނބުރަނީ މިކަހަލަ ގޮތަކަށް. އިނގޭތޯ؟ މިކަހަލަ ގޮތަކަށް މި ކެމެރާ މި އެނބުރަނީ. އެ މައްޗަށް ތިރިއަށް ބަލާއިގެން މިހެން ގޮއްސަ، ދެން ތިރިއަށް އަނެއްހެން ބަލާއިގެން މިހެން. މިކަހަލަ ގޮތަކަށް މި އެނބުރަނީ. އެހެންވެގެން އެކަ އިންނަނީ ޑިސްޓެންސިން އެ އައިޓަމްގެ ވަށާ. 3D ސްޕޭސްއެއްގެ އެންމެ ފަސޭހައިން މި ނެވިގޭޓް ކުރަން އިންނަ ވިއު މޯޑަކީ މި ސީދާ އަނެއްހެން އެނބުރުމަށްވުރެ. އެ އާންމުކޮށް މަސައްކަތް ކުރާ އެއްޗެއްގެ މި ކޮންޓެކްސްޓް އިންނާނެ ކުރިމަތީގަ ނޫންތޯ. އެހެންވީމަ އޭތި ތާގުމަ މި ރޮޓޭޓް ކުރަން ބޮޑަށް ބަލަން ބޭނުންވާނެ. އެހެންވެގެން. ދެން އޮތް އޮޕްޝަނަކީ މިޑްލް މައުސްއަށް ފިއްތައިގެން އިނދެފަ، ޝިފްޓަށް ފިއްތައިފިޔާ، ދެން މިއަށް މި ކިޔަނީ ކެމެރާ ޕޭން ކުރުމެއް. މިހާރު މި ކުރާ ކަމަކީ ކެމެރާ އިންތަނުން، މިސާލަކަށް އަޅުގަނޑު މައުސް ކަނާތަށް ގެނެސް މި ކެމެރާ މި ވާތްފަރާތަށް މި ގެންދަނީ. މި ކޮޅަށް ގެނެސްފިޔާ މި ކަނާތް ފަރާތަށް ގެންދަނީ. އެހެން ގޮތަކަށް ދެން ވިސްނިދާނެ ކެމެރާ އިންތާނގަ ބައިންދާފަ ދުނިޔެ ގެންދަނީ ކަމަށް ވާތް ފަރާތަށް. މި ބޭފުޅުން މި ބަލަން ބޭނުންވާ ސްޕޭސް މި ގެންދަނީ ކަމަށް ވާތް ފަރާތަށް. އަޅުގަނޑު ހީވަނީ އެއަށްވުރެ ތަންކޮޅެއް ފަސޭހަ ކަންނޭނގެ ވިސްނަން މި އަނެއް އޮޕްޝަނަށް. ކެމެރާ ކަމަށް މި ލެފްޓަށް މި ގެންދަނީ، ކެމެރާ ރައިޓަށް، ކެމެރާ ތިރިއަށް، ކެމެރާ މައްޗަށް. އެހެން އަނެއްކާވެސް ކުރިން އެ ދެއްކި ގޮތަށް މިހާރު މިވާގޮތަކީ ކުރިން ދެއްކި ގޮތާ ހިލާފަށް މިހާރު މިވާގޮތަކީ އެ މޫވް ކުރާއިރުގަ ކެމެރާ މިގެންދަނީ މިހެން ހަމަ ސީދަލަށް. ޕެރަލަލްކޮށް، އެ ވިއުގެ ޕެރަލަލްކޮށް މި ގެންދަނީ ކަނާތް ދެ މައްޗަށް ސީދާ ތިރިއަށް. އެހެން ކުރިން ދެއްކީ މިހެން ޓާން ކުރާ ވާހަކަ، މިހެން ރޮޓޭޓް ކުރާ ވާހަކަ، އެހެންތޯ؟ މިހާރު މި ދައްކަނީ މިހެން ސީދަލަށް ވާތުން މައްޗަށް، ދެން މައްޗަށް ދެން ތިރިއަށް އެގޮތަށް، ގޮތްގޮތަށް. އިނގޭތަ؟ ދެން އެހެންވީމާ، ނިންމާލުމުގެ ކުރިން އެންމެ ފަހު އެއްޗަކަށް އަޅުގަނޑު މި ވީޑިއޯ ނިންމާލާފަ، ދެން އިންނަ ވީޑިއޯ އަޅުގަނޑު ފުރަތަމަ ފައިލް ކުރެހުމުގެ ފުރަތަމަ އެތި އެޑް ކޮށްފަ މަސައްކަތް ކުރަން ފައްޓާނެ. ދެން އިން ކަމަކީ، މިހިރަ އެކްސިސްތައް، މީޗިތައް ކިޔާދޭ މި ކޮން ރޮނގުތަކެއްތޯ؟ މީ 3D ސްޕޭސްގެ މެދު ކަމަށް ވިސްނާ. އިނގޭތަ؟ މީ ސުން، ސުން، ސުން ކަމަށް މި ހުރިހާ ކޮޅެއް. އެހެންވީމަ ކޮމްޕިއުޓަރެއްގެ 3D ސްޕޭސް ކިޔާދޭން އަޅުގަނޑު މި ބޭނުން ކުރަނީ މި ދުނިޔެ، މި ރިއަލް ވޯލްޑް ސްޕޭސްގެ ގޮތަށް ބަލަނީ ނަމަ، މައްޗަށް ތިރިއަށް، މީ ނޫކުލަ، މީ މަތިން ތިރިއަށް. އެއަށް އާއްމުކޮށް މި ކިޔަނީ Y އެކްސިސް. ސޮރީ، Z އެކްސިސް އާއްމުކޮށް ކިޔާނީ، މަތިން ތިރިއަށް. ރަތްކުލައިގަ މީ X އެކްސިސް، އެއީ މި ވިސްނާ ކަނާތުން ވާތަށް ކަމަށް. ދެން މީ ފެހިކުލަޔަކީ، ޔެލޯ، ސޮރީ، Y އެކްސިސް، އެއީ ފަހަތަށް ކުރިއަށް. އެކާ ގޮތަކަށް ވިސްނިޔަސް އޯކޭ. އެހެން އެ މީ ހުރިހާ ދިމާތަކެއް އަޅުގަނޑުމެން އެއްޗިތައް ބަހައްޓަން ކިޔާދޭން ޖެހޭ ގޮތް މީ. މާކަ ބޮޑަކަށް މިއަކަށް ވިސްނާނެ ކަމެއް ނެތްކަންނޭނގެ. ސްކެޗްއަޕް ވަރަށް، ދިވެހި ބަހުން ހަމަކަންނޭނގެ ސީދާ އިންޓުއިޓިވް ކިޔާނެ ބަހެއް. އިންޓުއިޓިވްގެ މާނަޔަކީ ފަސޭހައިން ދެނެގަންނަން، އެނގެން ފަސޭހަ އެއްޗެކޭ މި ސްކެޗްއަޕަކީ އެ ބޭނުން ކުރަމުން ދާ ވަރަކަށް. ދެން، އަޅުގަނޑު ހަމަ މި މޭރުން ވާހަކަ ދައްކާއިރުގަ މި ކުޑަކޮށް ދައްކާނަން މިސާލަކަށް ލައިން ޓޫލެއް ބޭނުންކޮށް، ހަމައެކަނި ލައިން ޓޫލެއް ނޫން، އެހެން ޓޫލްތައް ބޭނުންކޮށް މިކަހަލަ ކަންތައް ވާނެ. އަޅުގަނޑު މިތާނގަ މިތަނުން މިވަނީ ލައިނެއް ދިޔަލަން، ކުރަހާލަން ވެގެން ނޫން މި ދިމާލަށް. އިނގޭތަ؟ ކޮންމެސް ދިމާލަކަށް. މިއަށް މި ފިއްތާލީ. ފިއްތާމަ ފާހަގަ ވާނެ މީތި އެބަ، އަޅުގަނޑު މީތި ގެންނަ އިރުގަ ވަކި ހިސާބަކުން އެބަ މިނދަ ރަތްފިތައް ލޮކުވާން ފައްޓާ. ދެއްތޯ؟ ނޫނީ މިކޮޅަށް ދާއިރުގަ މިނދަ ފެހިފިތައް ލޮކުވާން ފައްޓާ. މައްޗަށް ދާއިރުގަ، ނޫ އެއްޗެއް އެބަ ލޮކުވޭ. އެމަ އަޅުގަނޑު ސީދާ މި ބޭނުންވަނީޔޯ މި ކުރެހުން، ސޮރީ. މި ކުރެހުމުގަ އަޅުގަނޑު މި ލައިން ބޭނުންވަނީޔޯ މިހެން ހަމަ ރޮނގެއް ލިޔެލަން. އެހެންވެއްޖެ އަޅުގަނޑަށް އެނގޭނެ މީދަ ރަތް އެއްޗެއް ލޮކުވީމަ އަޅުގަނޑު މިކޮޅަށް ގެންދިޔާމަ މި ގެރެންޓީކޮށް މި ލިބެނީކަން ރަތް އެތީގަކަން އަޅުގަނޑު މި ކުރަހަން ދެން މި ޗާންސް މި ލިބެނީ. މިކޮޅަށް ގެންދިޔާ މި ނޫ، ސޮރީ، ފެހި ލައިންގަކަން، މައްޗަށް ދިޔާމަ މި ނޫ ލައިންގަކަން. އެހެންވީމަ، އެއީ އޭތީގެ ބޭނުން. ތިބޭފުޅުން މިއަށް ކިޔާނީ އިންފަރެންސިން ނޫނީ، މީތި އޮފް ކޮށްލަން ބޭނުން އޯލްޓަށް ފިއްތާލެވޭނެ. އަޅުގަނޑު އާއްމުކޮށް އިންފަރެންސް އޮފް ކުރާނީ މިގޮތުން މި ސްނެޕުން އެހެން އެޕްލިކޭޝަން ބުނެފާނަ މި ސްނެޕް ކުރުމެއް. ވަރަށް މަދު ހާލަތްތަކުގަ އަޅުގަނޑު މީތި އޮފް ކޮށްލާނެ. އެއްފަހަރު ކްލިކް ކޮށްލާފަ އަޅުގަނޑު މިހެން ގެންދާއިރުގަ މި އެބަ ސްނެޕް ވޭ. ދެން އަޅުގަނޑު މީތި އޮފް ކޮށްލާފިޔާ ދެން މިހާ ސްނެޕް އޮފް ކޮށްލެވުނީ. ދެން އަޅުގަނޑަށް ހަނދާންވާ ގޮތުން މިއަށް އަނެއްކާ ފިއްތާފިޔާ ސްނެޕް ވާން ޖެހޭނެ އެކަމަކު، ނުވޭ ސްނެޕެއް. އެމަ ހިނގާބަ ކެންސަލް ކޮށްލާފަ، ސެލެކްޓަށް ފިއްތާފަ އަނެއްކާ ކުޑަ ލައިނަށް ފިއްތާފަ ބަލާލަން. އެބަ މިހާރު ސްނެޕް ވޭ. އަޅުގަނޑު ހީވަނީ އެކަންނޭ ކަންތައް ކުރަންޖެހޭ ގޮތަކީ. Maybe they changed it. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު މި ފައިލް ސޭވް ކޮށްލާނަން. މަތީންގަ މީނދަ ބަޓަނަށް ފިއްތާމަ ފައިލް ސޭވް ކޮށްލެވޭނެ. ދެންމެ އޮޓޯއިން ސޭވް ކުރަމުން އެ ދިޔައީ. ދެން އަޅުގަނޑު އެކަމަށް އޭތި މި ފިއްތާއީ. ދެން އިންނަ ސީރީޒްގަ، ސޮރީ، ދެން އިންނަ ވީޑިއޯގަ އަޅުގަނޑު ފުރަތަމަ ކުރެހުން މިއަށް އިމްޕޯޓް ކޮށްފަ، އެ ކުރެހުމުން ސްކޭލް ކުރުމާ، އެ ސްކޭލުން ފުރަތަމައިނުން ކުރެހުމުގެ ވަށާ ފާރު ދެން ހަދާލާނެ ގޮތް ދައްކާދޭނަން. އައްސަލާމު ޢަލައިކުމް. ސުވާލެއް، ހިޔާލެއް ނޫނީ ކުށެއް ފާޅުކޮށްލަން ބޭނުންވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްލައްވާ. އަދި އަޅުގަނޑަށް ވީއިރަކުން އެ ކޮމެންޓަށް ޖަވާބެއް އެރުވޭތޯ ބަލާނަން.